คือกัน เคยฝึกจิต ฝึกบำเพ็ญเพียรเจ้าของนี่ บ่ ด้วยการบ่นอน ได้ภาวนาด้วยการบ่นอนนี่ ติดต่อกันจักมื้อครับ เคย ติดต่อกันไว้กันหลาย ตั้งแต่บวชมาเริ่มได้ ครอบอยากเห็นพระธรรมมันดอก ครับ นี่ก็นั่งอยู่กับเพิ่น เพิ่นก็สอนไปเรื่องชาดกนี่ โอ้ หลวงปู่ทองทิพย์ก็สอนธรรมไปในตัวพร้อม สอนธรรมไปในตัว บ่ที่ว่าไอ้ทำความเพียรนะ ตอนที่หลวงตาปางทำความเพียรแบบบ่นอน แบบบ่หลับบ่นอนเลยนี่ เคยติดต่อกันสูงสุดจักมื้อครับ 15 มื้อว่าอยู่ โอ้ ก็คือช่วงที่นั่งบำเพ็ญแบบนั้น 15 มื้อนี่คือบ่หลับบ่นอนเลยติครับ บ่นอน นั่งที่ทื่อๆ อยู่ซั่นติครับ เออ นั่งอยู่ซั่นล่ะ โอ้ แต่ว่าปัญญาธรรมเกิดหมุนอยู่ในจิตตลอด แต่ว่ากายนี่นั่งอยู่ซั่น 15 มื้อ บ่หลับบ่นอน นั่งอยู่ซั่น โอ้ ครับ แล้วการบำเพ็ญแบบอดอาหารนี่เคยบำเพ็ญบ่ครับ เคยบำเพ็ญแบบอดอาหารบ่ ได้สามมื้อ โอ้ เคยอดอาหารได้สามมื้อ แสดงว่าจริตบ่ค่อยถูกกับการอดอาหาร ครับ องค์ภาวนาอันหลักๆ ที่หลวงตาปางบำเพ็ญหรือว่าบริกรรมคือตัวใดครับ พุทโธนั่นล่ะ ทำอิดน่ะ เอาพุทโธ เอา แล้วก็นำมาภาวนาตอนใดอะ ตอนอันที่ ตอนนั้นได้ 30 40 ปี เพิ่นบอกเด้ เป็นจั่งใดล่ะ เพิ่นบ่ได้ถามดอก เป็นจั่งใดล่ะ เฮาก็บอก เล่าเรื่องให้เพิ่นฟังจั่งซี้ เออ เอาตัวนี้เด้อ เท่านั้น เอาธาตุของเฮา เพิ่นบอก อ๋อ คือหมายว่าตอนฝึกใหม่ๆ นี่คือภาวนาด้วยพุทโธ พุทโธ พุทโธ ตลอด ตลอดนั่น บำเพ็ญตัวนี้มาจักปีครับ ภาวนาองค์พุทโธเนี่ย 3 ปี 4 ปีอยู่ โอ้ แล้วหลังจากนั้นหลวงปู่ทองทิพย์ก็ได้มาสอบอารมณ์ สอบอารมณ์ แล้วเพิ่นก็เลยมาบอกว่าให้เปลี่ยนองค์ภาวนาติ เปลี่ยน ให้มาเปลี่ยนเป็นคำว่า นะมะพะทะนี่ โอ้ ให้เอาตัวนี้ในการนั่งสมาธิเดินจงกรมก็คือภาวนาตัวนี้แทน เอานั่งตัวนี้แทนเลย ไปเลย โอ้ อันนี้คือเป็นคำ ธรรมอุบายจากหลวงปู่ทองทิพย์แนะนำ ให้ฝึกที่นี่ แล้วมันมีความรู้สึกมันแตกต่างกันบ่ครับ มันแตกต่างกันบ่ แตกต่างอยู่แล้ว เอา จิตหัวใจเรามันก็ ลางเทื่อก็เหยียบสิเป็นบ้าหมดแล้ว สมองสิแตก คือว่าเฮาบ่ได้นอนเด้ ครับ มันเจ้าก็ โอ้ มันจะเป็นบ้าตันว่าจั่งซั้น ผ่อนลง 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 จนว่า หาเก็บกินข้าวพระข้าวหยังอยู่พุ้นเด้ จั่งหั้นอันนั้นหั้นอันนี้ โอ้ ตอนนั้นจิตมันออกคล้ายๆ วิปลาสติ ปานนั้นแล้ววันต่อไป มันเป็นยังไงครับ อาการมันเกิดขึ้นกับหลวงตาปางจั่งใดก็ มันดีใจกัน เห็นแล้วมันดีใจนะ โอ้ ลืมข้าวไปเลยนะ โอ้ เป็นปีติ ปีติกันดอก ตอนนั้นหลังจากเหตุการณ์ที่ว่า อดนอน 15 มื้อบ่ คือก่อนน่ะนู่น ก่อน ก่อนที่อดนอนติ โอ้ หลังจากที่ไอ้บริกรรมภาวนา นะมะพะทะ นะมะพะทะ อันนี้มันก็เลยเกิดปีติ เกิดปีติขึ้นมา ตอนนั้นไอ้เปลี่ยนมาบำเพ็ญด้วยองค์บริกรรมนะมะพะทะนี่ประมาณจักปีครับ ถึงค่อยเกิดเหตุการณ์อันนี้ขึ้น ประมาณเดียว มันบ่ครบพอปีดอก โอ้ เปลี่ยนมาใช้นะมะพะทะ บ่ถึงปีจากพุทโธ บัดเฮาย่างไปนี่คือกันกับเฮาสิบ่ นั่นน่ะมันโตเบา คือเฮาสิบ่ได้เหยียบดินเลย มันมีความรู้สึกว่ากายมันเบา จิตมันเบาขึ้นกว่าเก่า เบา เออ คือกันกับย่างเหยียบปลายหญ้าเด้ ย่างไป ครับ ครอบจะเห็นแล้วก็สิทรมานก็ได้ ครับ ทรมานกายเจ้าของ ครับ ให้กิเลส ให้มันความอยาก ให้มันเบาบางออกไปมัน ครับ เรียกว่าก็เบาบางอีหลีนั่นล่ะ ว่าซั่นเถาะ ครับผม โอ้ นี่ก็เลยได้ธรรมะมาสอนใจเจ้าของขึ้นมาจากการบำเพ็ญอันนี้ บ่ แต่เหตุการณ์มันเป็นจั่งใดที่ว่าบางทีเขามองว่า คล้ายๆ ว่าเป็นคนเสียสติ คนบ้า คนสติบ่เต็มน่ะ เออ สติบ่เต็มล่ะ แบบนั้น เฮามาพักผ่อนลง ครับ พักผ่อนลง มันก็เต็มบัด โอ้ คือตอนนั้นคือเร่งบำเพ็ญเพียรจนสติมันบ่สมบูรณ์ คล้ายๆ จิตมันเกิดวิปลาส เห็นอิหยังแปลกๆ ทำตัวแปลกๆ ไปจั่งซั้นติ แต่ใหม่ๆ หล่นก็หัวขวน โอ้ เห็นกิ่งไม้ใบไม้ร่วงก็หัวเราะ หัวเราะ โอ้ ปานนั้นเลย โอ้ย กูสิเป็นบ้าได้ว่าสติมันดี โอ้ ก็เลยได้สติสอนเจ้าของ กูสิเป็นบ้าจังเลย พอจั่งค่อยผ่อนลง ผ่อนลง ผ่อนลง ตอนนั้นบำเพ็ญจั่งใดครับ ถึงที่ว่าสิได้เกิดลักษณะจิตคล้ายๆ วิปลาสนะ มันเป็นธรรมดานี่แหละ บ่ มันฝึกแบบใดครับ ถึงว่ามันสิเกิดสภาวะวิปลาสตอนนั้นน่ะ จากเหตุการณ์อันใดมันถึงมีความรู้สึกว่าใจเจ้าของ จิตเจ้าของมันเกิดวิปลาส มันบ่ได้นอน โอ้ สติมันเลยบ่สมบูรณ์ จิตก็เลย ร่างก็เลยบังคับกายเฮ็ดแปลกๆ เฮ็ดกิริยาอาการแปลกๆ โอ้ ตอนหลังก็เลย พอรู้ว่าเจ้าของสิเข้าขั้นวิปลาสก็เลยผ่อนการบำเพ็ญที่หนักๆ ลง หนักๆ ลง เออ นั่นล่ะ การบำเพ็ญ นี่ดอก อันเฮาเซาอันนั้นสิแล้ว เฮาจั่งค่อยมองเห็นอันนั้น มองเห็นอันนี้ โอ้ มองเห็น เฮาเลี้ยวไปจั่งซี้ คือกันกับแมงอีหอย ยามยิบ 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 นั่นแหละ แสงที่หลวงตาเห็นวิบวับวุบวับนี่ มันเป็นแสงอิหยังครับ ที่พิจารณาเข้าไป แสงธรรม โอ้ บางเทื่อก็ไปนอนอยู่จั่งซั้นเลย เกิดฟ้าผ่าแล้งหมดเลย แสงธรรม เป็นแต่สิเป็นไงทวนหมดเลย นั่นน่ะ มันก็เป็นจั่งซั้นละ ท่านก็ไปถามเพิ่น เพิ่นก็ได้ มันก็เป็นแบบนั้นละ อันนี้ ครับ แล้วสภาวะจิตหลวงตาปางนี่ ที่ได้เริ่มเห็นพวกสิ่งลึกลับเร้นลับนี่ ตอนนั้นเป็นช่วงพรรษาใดครับ โอ้ย พี่ แก่บัดแก่มากเลย ตอนหนุ่มมันบ่นั่นหรอก มันเป็นแต่แบบนั้นล่ะ โอ้ ตอนหนุ่มนี่บ่เห็นหยังเลย เว้าง่าย บ่เห็นหยัง บัดแก่มานี่จั่งค่อยรู้จัก จั่งค่อยเห็นดอก โอ้ ค่อยเห็นพวกมิติลึกลับลี้ลับ พวก เออ พวกลี้ลับ พวกอันนั้น เทวดา พวกพรหมมาหา จั่งซั้นนี่ครับ พวกอันบางบทบางอย่างน่ะ เอาไปเที่ยวอยู่เมืองเขาพุ้นนะ ดวงจิตมันส่งไป โอ้ ตอนพรรษาหลายแล้ว เออ พรรษาหลายแล้ว ศีลธรรมมันส่งไปเด้ โอ้ ศีลธรรมคือการฝึกปฏิบัติที่เข้มข้นขึ้นมา คุณธรรมมันมากขึ้น มากขึ้น จิตมันก็ออกไปเที่ยว มีคนมานิมนต์บ่ครับ ไปเมืองลับแล ที่ว่าไปเมืองลับแล มันเขาน่ะมานิมนต์ก็ได้ โอ้ เขามานิมนต์ ตอนนั้นหลวงตาอยู่ในอิริยาบถใดที่เพิ่นมานิมนต์น่ะ อยู่ เขา เห็นแต่เขาถือดอกไม้มา ไปโปรดผู้ข้าเนี่ยเถอะ เออ ตอนนั้นหลวงตาปางอยู่ในการนั่งสมาธิบ่ครับ บ่ หรือว่าอยู่แบบอิริยาบถแบบใด อิริยาบถแบบ เดิน หรือว่าใช้ชีวิตปกตินี่เดียวครับ เออ ปกติของเฮานี่แหละ โอ้ ก็เดิน หรือว่าพูดคุยกันทั่วไปธรรมดา โอ้ แต่ว่ามันมีความรู้สึกว่า มันมีคนรูปร่างเป็นแบบใดครับ รูปร่างคือกันกับคนเฮานี่ล่ะ แต่ว่าเฮือนเขาอันนั้นบ่ มันบ่เป็นหลัง อ๋อ ก็ขอบแคบๆ มันมุงหญ้า โอ้โห ตอนที่สิได้ไปเมืองลับแลนี่คือ เพิ่นเอาดอกไม้มานิมนต์ให้ไปโปรด เออ ให้ไปโปรด ตอนไปโปรดนี่คือส่งจิตไปเลย หรือว่าต้องมานั่งสมาธิไปครับ ส่งจิตไป โอ้ มันก็ไปของมันเลย มันก็ไปของมัน ในตอนที่หลวงตาส่งจิตไปนี่ หลวงตาอยู่ในอิริยาบถนั่งบ่ บ่ บ่อยู่ดอก โอ้ ก็เดินปกติ ใช้ชีวิตปกติ เออ ปกติ โอ้ แต่ว่าจิตนี่มันออกไปเห็นบ้านเห็นเมืองเขา เออ ไปตามที่เขานิมนต์ เออ ไปเห็นเป็นวิถีแบบใดครับ บ้านเขา เป็นบ้านมุงจาก มุงหญ้า โอ้ มุงหญ้า มีแต่มุงหญ้าดอก ขอบแคบ ครับ โอ้ นะ บ้านบังบดมันเป็นแบบนั้น เขาอยู่กันหลายคนบ่ครับ บ้าน เป็นกลุ่ม หมู่บ้าน เป็นกลุ่มอยู่หั่นดอก ครับ กลุ่มละสี่หลัง กลุ่มละห้าหลังนั่นแหละ ลางเทื่อก็เป็นกลุ่ม ลางเทื่อมันก็เป็นแบบ เขาสร้างไว้หั่นดอก สร้างไว้เป็นอันโบสถ์ เป็นหยังนั่นนะ เป็นของเก่าของหยังนั่นนะ ครับ โอ้ บ้านเมืองเขาก็มีวัดมีวาคือกันติครับ โอ้ย เขา ศีลเขาบริสุทธิ์กว่าเฮา ไปตั๋วเขาก็บ่ได้ ตั๋วเขา เขาบ่เห็นดอก ครับ ตั๋วเขา เขาบ่ได้ ศีลห้าเขาบริสุทธิ์อีหลี โอ้ ครับ แล้วสภาวะจิตที่หลวงตาไปครั้งนั้นเนี่ย ไป ถ้าเป็นเวลาทางโลกมนุษย์เฮานี่ ประมาณจักมื้อจักคืนครับ แป๊บเดียว โอ้ ไปมีความรู้สึกว่าแป๊บเดียว มันบ่ได้หลาย บ่ได้เป็นอันตรายคือเฮานอนฝันนี่ โอ้ แป๊บเดียวมัน โอ้ คือไปเห็นแป๊บเดียว ไปรู้ไปเห็น เดียวมันก็วุบโลดนี่ โอ้ เขาพาไปเห็น ไปรู้ไปเห็น คันวุบแล้วมันก็ปรากฏขึ้นมาโลดวัน นั่นแหละครับ ไอ้ตอนที่ว่าวุบไปนี่ ไปอยู่นั่นโดนบ่ โอ้ย บ่ ใช้เวลา เวลาหน่อย ๆ ติ โอ้ ใช้เวลาบ่โดน บ่ โอ้ เขาบ่ได้ไปอยู่เป็น 2 มื้อ 3 มื้อจั่งซั้นติครับ บ่ บ่ได้ไปอยู่ ครับ โอ้ อยู่แค่แป๊บเดียวระยะหนึ่ง ไปรู้ไปเห็นบ้านเมืองเขาเฉยๆ เที่ยวนะ เที่ยวนำเขาพุ้นน่ะ โอ้ เขาพาไปเที่ยวเห็นนั่นเห็นนี่ พอเวลาสมควรก็กลับมา ครับ โอ้ เป็นลักษณะจั่งซี้ตั๊ว พวกบังบดเขาอยู่นั่น ครับ หรือว่าเขานิมิตได้เนาะ เป็นบ้านเป็นเฮือนได้ เฮานี่มันนิมิตบ่ได้ ครับ เขามันนิมิตได้ โอ้ ครับ เที่ยวก็ไปกินข้าวนำเขาพุ้นแหล้ว ของเขา โอ้ย ข้าวขาว ครับ หอม โอ้ โอ้ เคยไปกินฉันข้าวกับพวกบังบดอยู่ติครับ เคยอยู่ โอ้ อ้าว แสดงว่าไปหลายครั้งติครับ เคยไป ไปครั้งเดียวนั่นล่ะ โอ้ แต่เขาจะม่วนกินข้าวกินน้ำนำอยู่พุ้นเลย เขาก็มาจังหันคือกันกับเฮาซุมื้อนี้ล่ะ อ๋อ เป็นลักษณะแบบนั้น ครับ โอ้ นี่มิติชาวลับแลบังบดอยู่ เขาซ่อนมิติอยู่จั่งใดครับหลวงตา ฮะ มิติที่เขาอยู่อะ ภพภูมิที่เขาอยู่ ก็อยู่ตามขี้ดินคือเฮานี่ล่ะ โอ้ แต่คือซ่อนมิติอยู่กับโลกเฮานี่แหละ เออ อยู่กับโลกเฮา โอ้ เนาะ ศีลเขาหั้งบริสุทธิ์ โอ้ เขาก็รอถ่าพระศรีอารย์มาโปรดคือกันกับเฮานี่ โอ้ ครับ เขาก็รอ รอคือกัน รอพระเจ้าองค์ใหม่มาตรัสรู้คือกัน เอ้า ก็ในเมื่อปัจจุบันก็ยังมีพระศาสนาอยู่นี่ ศาสนาของพระสมณโคดมนี่ เขายังบ่หมดบุญจากความเป็นชาวบังบดลับแลติครับ ถึงบ่ยอมมาเกิดเป็นมนุษย์น่ะ เพื่อมาประพฤติปฏิบัติธรรม มันก็เป็นรูปลักษณะแบบนั้น ครับ เขาก็อยู่ตามต้นไม้ต้นอะไรไป อยู่ตามยอมหญ้าไป โอ้ โอ้ มิติมันอยู่จั่งซั้น เขาอยู่แบบนั้น เพราะว่าดอกไม้ของเขาก็มีแต่ดอกบัวน่ะ เขาบูชา ซั่นก็ขึ้นไปภูได้เด้อ ครับ เขาฮอดมาปลุกพวกบังบดเพิ่นน่ะ โอ้ มาปลุก มาปลุก ก็บ่ทันได้นอนดอก ครับ หลวงปู่ หลวงปู่ เพิ่นหยังน่ะ ลุก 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 เพิ่นลุกได้ ผู้หนึ่งเมื่อยรถว่าซั่นน่ะ ตรวจเขาได้ดี ครับ เดี๋ยวไปเขาจนก่อนเนาะ โอ้ เป็นลุมนั่น โอ้ ตอนนั้นกำลังสิขึ้นภูเขาควายติ บ่ ไปอยู่ภูนี่ ภู เขาเอิ้นภูผีโฮงผีโฮน โอ้ กาฬสินธุ์ กาฬสินธุ์ โอ้ ไปบำเพ็ญอยู่นั่น ครับผม ไปเห็นมิติลึกลับลี้ลับแปลกๆ อยู่ ครับ ไปตอนไปนอนอยู่นั่น เขาก็มา เขาบวชนำ บวชจั่งใด เพิ่นยังบ่ไปเป็นอุปัชฌาย์ บ่ได้ไปสอบเป็นพระอุปัชฌาย์มาเนาะ เออ แล้วมิติพญานาคเคยไปเห็นบ่ครับ เมืองพญานาค โอ้ หลายแรง เป็นจั่งใด เหตุการณ์มันเป็นจั่งใด ไม่ โตดำๆ นี่ก็ลองเบิ่ง เบิ่งไปหยัง ครับ บ่ขย้านผู้ใดเด้ โตดำๆ นั่น บ่ ตอนนั้นเหตุการณ์มันเป็นไงที่หลวงปู่ปางสิไปเห็นเมืองพญานาค หรือผจญพญานาคน่ะ เขาขึ้นมาดอก เดี๋ยว ตอนนั้นหลวงตาปางอยู่สถานที่ใดครับ อ๋อ อยู่นี่ อยู่รอซี่ รอน้ำ เขตอำเภอใด อำเภอเชียงขวัญนี่ล่ะ โอ้ ตอนนั้นไปบำเพ็ญอยู่ในวัดติครับ หรือว่าใน อยู่ในวัด โอ้ วัดติดแม่น้ำชีติ เออ แล้วเหตุการณ์หลวงตานั่งสมาธิหรือว่าอยู่ในอิริยาบถใดครับ ที่ได้ไปพ้อเพิ่นน่ะ โอ้ย เขาเลื้อยขึ้นมาวันต่อไปทางเขามันอยู่หั่น ครับ เลื้อยขึ้นมา ก็มีโตดำนั่นล่ะ ยังโง่กว่าโง่บ่ใส่อยู่วันต่อ โตใหญ่ขนาดใดครับ โอ้ย ใหญ่ ส่ำกันกับกระติกน้ำ โอ้ ลำโตเพิ่นน่ะ เออ ยาวบ่ครับ ยาวนั่นล่ะ ประมาณจักเมตร ประมาณนี้ก็จนมัน 4-5 เมตรพุ้นล่ะ โอ้ เพิ่นมาจักโตครับเดี๋ยวนี้ มาสามโต โอ้ โตหนึ่งสีขาว โตสีขาวนี่นำก้นหมู่ดอก ครับ โตสีเหลืองนี่อยู่กลาง แต่ว่าโตดำนั่นออกหน้า ครับ เพิ่นขึ้นมาจากทางแม่น้ำชีติ เออ จากทางแม่น้ำชี แต่ทีนี้มาเพิ่นมาหาหลวงตา เพิ่นมาหาเพื่ออิหยังครับ บ่รู้จักเขาดอกอันนี้ ครับ แต่ว่าเขามาหาแบบใดบุ แต่ว่าอยู่บ้านจันคามนี่ มาหาคักๆ นี่แหละวันเดียว มาหาแบบใดครับ โอ้ย อยู่ในมุ้งจั่งซี้ล่ะ ว่าคือหยัง อ้วก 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 อ้วกมา แม่นอีหยัง เอาไว้บีบไฟฉายเบิ่ง หัวก็สิจุโตแล้ว โอ้ โตนโตนโตบาน ตกใจ ตกใจอะ ครับ บัดหลวงพ่อทองที่เพิ่นมายาม โอ้ย บักผีบ้า ว่าอย่างนี้ ถ้ามึงบ่โตนออกจากหั้น มึงได้สำเร็จเลย ว่าซั่น โอ้ แล้วจีมันบ่รู้จักเด้ โอ้ บ่มีคนสอน เออ ข้าน้อยก็บ่รู้จัก ว่าซั่น ข้าน้อยรู้จัก ข้าน้อยก็บ่เอาหนีเขา ว่าซั่น เพิ่นบอกเป็นใจความว่า ถ้าบ่ลุกหนีจากที่นั่งตรงนั้น ได้สำเร็จเลย เพิ่นบอกว่าซั่น โอ้ สำเร็จนี่สำเร็จแบบใดเพิ่นว่า สำเร็จบ่ พระอรหันต์เนี่ย โอ้ คือจิตสามารถข้ามพ้นความกลัว วิตกวิจารหรือว่าอุปสรรคต่างๆ ได้ โอ้ อันนี้คือตอนจิตมันแตกแล้วมันก็เลยย้าน ย้าน ก็เลยบ่ได้ทำขั้นละเอียด สภาวะจิตมันยังมีความกลัวอยู่ ยังยึดมั่นถือมั่นอยู่เนาะ โอ้ ยังเกิดอุปาทานอยู่ เกิด บัดเพิ่นพยายามแล้วเว้าให้เพิ่นฟัง โอ้ย ผีบ้า อันนี้มันบ่รู้จักอีหยังนะ โอ้ เพิ่นมาลองก็มาลองคักพุ้นเนาะ มาปรากฏตัว โอ้ย ก็บ่รู้จักหยัง ก็น้อยรู้จักเลย บ่หนีดอก ว่าซั่นดอก เออ โอ้ ถ้ามีครูบาอาจารย์สอนอบรมก็สิฝึกจิตได้คักนะเนาะ อันนี้มันบ่มีผู้ใดสอนเนาะ ครับ เจ้าของสอนเจ้าของเอง